బాగున్నారా స్నేహితులారా? మీరు బాగున్నారని నేను తలంచుచూ ఉన్నాను. మీ యొక్క ప్రార్థన అవసరతలు మీరు పంపిస్తూ ఉండండి. మీ కొరకు ప్రార్థన చేయడానికి మేము సిద్ధంగా ఉన్నాం, ప్రార్థన చేస్తూనే ఉన్నాం. అయితే ఈ యొక్క సమయంలో మరలా మన యొక్క దేవుడు అనుగ్రహించిన లేఖన భాగంలోనికి వెళ్ళిపోదాం. ఎందుకైనా మనల్ని బ్రతికించే వాక్యము, మనలను సరిచేయ వాక్యము గనుక దేవుడు మనకు అనుగ్రహించినటువంటి ఈ పరిశుద్ధ గ్రంథంలో నుండి కొన్ని మాటలను ధ్యానం చేసుకుంటూ ముందుకు వెళ్దాం. హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయము 33-34 వచనాలను ధ్యానం చేద్దాం. హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయము 33-34 వచనాలను ధ్యానం చేద్దాం. వారు విశ్వాసము ద్వారా రాజ్యములను జయించిరి, నీతి కార్యములను జరిగించిరి, వాగ్దానములను పొందిరి, సింహముల నోళ్లను మూసిరి, అగ్ని బలమును చల్లార్చిరి, ఖడ్గదాలను తప్పించుకునిరి, బలహీనులుగా ఉండి బలపరచబడిరి, యుద్ధములో పరాక్రమశాలురైరి, అన్యుల సేనలను పారద్రోలిరి. ఈ యొక్క రెండు మాటలలో, రెండు వచనాల్లో ఉన్న మాటలను మనమందరము ప్రతిసారి చదువుతూనే ఉంటాం. మనందరికీ హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయము అని అనగానే మనకు విశ్వాసం గురించి వెంటనే మనకు గుర్తుకొస్తూ ఉంటుంది. అయితే సహోదరి సహోదరులారా, వీళ్ళు ఇక్కడ ఈ విశ్వాస వీరులు వారు చేసినటువంటి ఘనకార్యములు, వారి విశ్వాసము ద్వారా సాధించినటువంటి కార్యాలు కనపరచబడుతూ ఉంటాయి. అయితే మనము కూడా క్రీస్తు వారిని అంగీకరించినటువంటి మొదటిలో మనం ఎంతో విశ్వాసపరముగా ఉంటాం. అన్ని విధాలుగా మన విశ్వాసము ప్రార్థన చేసిన వెంటనే కార్యము జరుగుతుంది. అట్టి విశ్వాసంతో మనం ఉంటాం. అయితే మన విశ్వాసము రాను రాను ఎందుకు సన్నగిల్లిపోతూ ఉంది? ఒకసారి ఆలోచన చేయండి. మన సమస్యల్లో, మన పరిస్థితుల్లో ఆ విశ్వాసము ఎందుకు సన్నగిల్లిపోతూ ఉన్నాం? ఒకసారి మీ యొక్క ఆలోచనకు విడిచిపెడుతూ ఉన్నాను. ఎందుకైనా యేసుక్రీస్తు వారు రాకడా సమీపమై ఉన్నది. ఆయన ఈ భూలోకము పైకి వచ్చినప్పుడు నేను విశ్వాసము కనుగొందునా అని చాలా స్పష్టముగా సెలవిస్తూ ఉన్నారు. లూకా సువార్త 18వ అధ్యాయము 8వ వచనంలో చాలా స్పష్టంగా దేవుని మాటలు తెలియచేయబడతా ఉంది. లూకా సువార్త 18వ అధ్యాయము 8వ వచనం చూడండి. ఆయనను మనుష్య కుమారుడు వచ్చినప్పుడు ఆయన భూమి మీద విశ్వాసము కనుగొనునా? క్రీస్తు వారు విశ్వాసము కనుగొనేటట్లు నీ విశ్వాసమును కాపాడుకోవాలి. ఒకవేళ నీ నమ్మకము తప్పిపోతున్నట్లయితే, నీ విశ్వాసమును కోల్పోతున్నట్లయితే, ఆ తండ్రి అడుగుతున్నట్లుగా తన కుమారుడు బాగుపడాలని ఏమని అడగాలంటే, అయ్యా నాకు అపనమ్మకము లేకుండా సహాయం చేయము. మార్కు సువార్త 9వ అధ్యాయము 24వ వచనంలో ఆ మాట రాయబడతా ఉంటుంది. అయ్యా అపనమ్మకము లేకుండా నాకు సహాయం చేయము. నీ విశ్వాసమును అటు రీతిగా కాపాడుకో. విశ్వాసంలో పడిపోతూ ఉన్నావా? అపనమ్మకం లేకుండా సహాయం చేయండి అని నీ దేవుణ్ణి అడిగినప్పుడు ప్రభువు నిన్ను హెచ్చించడానికి నీ విశ్వాసం బలపరుచుతాడు. ఆ యొక్క పౌలు గారు సెలవిస్తూ ఉంటారు, నా విశ్వాసమును కాపాడుకొంటిని. క్రీస్తు వారు వచ్చినప్పుడు ఆయన వచ్చినంత వరకు నీ విశ్వాసమును బలపరచుకో, కాపాడుకోవాల్సిందిగా ప్రభు పేట మీకు మనవి చేస్తూ ఉన్నాను. ఎందుకైనా మనకు విశ్వాసమునకు కర్త అయి ఉన్నటువంటి యేసుక్రీస్తు వారిపైన నీ విశ్వాసమును నిలబెట్టుకోవాల్సిందిగా ప్రభు పేట మనవి చేస్తూ ఉన్నాను. పరలోక రాజ్యమునకు ఎత్తబడినట్లు అట్టి రీతిగా ఇదే విశ్వాసముతో ముందుకు కొనసాగవలసిందిగా ప్రభు పేట మనవి చేస్తూ ఉన్నాను. కనుక మీరు విశ్వాసంలో స్థిరముగా ఉండండి. విశ్వాసము ద్వారా సమస్తమును జయించగలము గనుక నీ విశ్వాసముతో ప్రభువును మెప్పించి, నీ విశ్వాసముతో అనేకులను క్రీస్తు యొద్దకు నడిపించాలని ఆశపడుతూ ఉన్నాను.
నీవు పొందుకుంటావు. నీ విశ్వాసమును స్థిరపరిచి పౌలు గారు తమ విశ్వాసమును కాపాడుకున్నట్లు నీవు కాపాడుకొని క్రీస్తును మహింపరుస్తావని నమ్ముచు ఈ మాటలు ప్రభువు దీవించి మన జీవితంలో విశ్వాసమును అభివృద్ధి చేయునుగాక. ఆమేన్.